రక్షించే వాక్యమైన టీవీ కార్యక్రమాన్ని వీక్షిస్తున్న వీక్షకులందరికీ కూడా మన ప్రభు అయిన యేసుక్రీస్తు నామమున మీ అందరికీ హృదయపూర్వకమైన వందనాలు తెలియజేస్తూ క్రిస్మస్ శుభాకాంక్షలు కూడా తెలియజేస్తున్నా. దేవుడు ఈరోజు ప్రత్యేకమైన క్రిస్మస్ సందేశాన్ని మీ అందరికీ అందించడానికి సిద్ధంగా ఉన్నాడు. మరి మీరు సిద్ధంగా ఉన్నారా? మీరు సిద్ధంగా ఉన్నట్లయితే నాతో పాటు కలిసి ఈ ప్రార్థనలో ఏకీభవించవలసిందిగా కోరుతున్నాను. ప్రార్థన. ప్రేమగల తండ్రి, దయగల దేవ, నీకు వందనాలు. క్రిస్మస్ రోజుల్లో మమ్మల్ని ప్రవేశపెట్టినందుకు వందనాలు అయ్యా. ఈ క్రిస్మస్ రోజుల్లో నాయనా మేము సజీవంగా, సురక్షితంగా, ఆరోగ్యంగా ఉన్నాము అంటే కేవలం మీ కృప తండ్రి. భయంకరమైన రోజుల నుండి మమ్మల్ని నాయనా కాపాడుతూ వచ్చారు, సజీవంగా ఉంచారు. అందుని బట్టి వందనాలు చెల్లిస్తున్నాం. ఈరోజు ఈ క్రిస్మస్ సందేశం ద్వారా ప్రతి ఒక్కరిని కూడా ధైర్యపరచమని యేసుక్రీస్తు నామములో ఈ ప్రార్థన సమర్పిస్తున్నాము తండ్రి, ఆమేన్. మీ చేతుల్లో పరిశుద్ధ గ్రంథములను తీసుకోనండి. లూకా సువార్త 1వ అధ్యాయము 12వ వచనం ఒకసారి మనం అందరం కూడా చూసే ప్రయత్నం చేద్దాం. జకరియా అతని చూచి తొందరపడి భయపడిన వాడైన. అప్పుడు దూత అతనితో, జకరియా భయపడకుము, నీ ప్రార్థన వినబడినది, నీ భార్య అయిన ఎలిజబెతు నీకు కుమారుని కను, అతనికి యోహాను అను పేరు పెట్టుదువు. క్రిస్మస్ దినాలలో మనము అడుగుపెట్టాం. దేవుడు మనల్ని సజీవంగా ప్రవేశించాడు. అనగా ఈ క్రిస్మస్ రోజులలో మనము అడుగు పెట్టాము అనంటే, దేవుడు మనల్ని సజీవంగా ఉంచాడు అనంటే అది కేవలం దేవుని యొక్క మహాకృప. రెండవదిగా దేవుని యొక్క మహాకృప మొదటిగా. రెండవదిగా దేవుడు మనల పట్ల గొప్ప ప్రణాళికలు, గొప్ప ఉద్దేశాలు కలిగి ఉన్నాడు అనే సత్యాన్ని ప్రతి ఒక్కరూ గ్రహించవలసిందిగా కోరుతున్నాను. ఈరోజు మన సందేశం యొక్క అంశం పేరు ధైర్యం ఇచ్చిన దూత. దయచేసి గమనించండి, ఎందుకు ఈ సందేశానికి ఈ టైటిల్ పెట్టడం జరిగింది అని అంటే, అవునండి, ఆనాడు దూత ఎప్పుడైతే వారికి ప్రత్యక్షమాయనో అలా ప్రత్యక్షమైన వారందరికీ కూడా దేవుని యొక్క దూత ధైర్యాన్ని ఇచ్చింది. అవునండి, ధైర్యాన్ని ఇచ్చిన దేవుని యొక్క దూత ఆయన ఈ గాబ్రియేల్. ఎందుకు ధైర్యం ఇవ్వాల్సి వచ్చానో తెలుసా అండి? ఎందుకు ధైర్యం ఇవ్వాల్సి వచ్చానో గల కారణాలు ఏంటో ఒక్కొక్క కారణం కూడా మీకు చెప్పే ప్రయత్నం చేస్తాను, జాగ్రత్తగా వినండి. మొదటిగా లూకా సువార్త 1వ అధ్యాయం 11వ వచనం మనం చూసాం. అక్కడ ఎవరున్నారు? జకరియా. ఎవరి జకరియా? యాజకుడు. యాజకుడుగా తన యాజక ధర్మం చేస్తున్నాడే కానీ ఏనాడు కూడా ప్రభు స్వరాన్ని జకరియా వినలేదండి. ఇది వాస్తవం. ప్రభు స్వరాన్ని ఎప్పుడు కూడా జకరియా వినలే. రెండవదిగా దేవుని దూత జకరియాకు ప్రత్యక్షం అవ్వడము ఎక్కడ కూడా మన పరిశుద్ధ గ్రంథంలో చూడలేము. కారణం ఏంటంటే, పాత నిబంధన గ్రంథం ముగింపుకి క్రొత్త నిబంధన గ్రంథం ప్రారంభం మధ్యలో 400 చీకటి సంవత్సరాలు అని పిలుస్తున్నారు బైబిల్ పండితులు. ఎందుకు 400 సంవత్సరాలు చీకటి సంవత్సరాలు అని పిలబడుతున్నాయి ఆ రోజులు అని అంటే కారణం ఏంటంటే, ఆ 400 సంవత్సరాలు అంటే దేవుడు ఒకరితో మాట్లాడినట్టుగా కానీ, దేవుడు ఒకరికి తన సమాచారం ఇచ్చినట్టుగా కానీ, దేవుడు ఒకరికి తన దూతను పంపించినట్టుగా కానీ, దేవుడు ఒకరికి కళ ద్వారా ప్రత్యక్షమైనట్టుగా కానీ, దేవుడు ఒకరికి దర్శనం ద్వారా ప్రత్యక్షమైనట్టు కానీ ఇలాంటి దాఖలు ఎక్కడ కూడా ఒక్కటి కూడా కనిపించవు. అందుకే 400 సంవత్సరాలని చీకటి సంవత్సరాలుగా పిలిచారు. అలా 400 చీకటి సంవత్సరాలుగా ఆ రోజులు ముగించబడిన తరువాత వెంటనే దేవుడు తన దూతను జకరియా వద్దకు పంపించాడు. ఎందుకు జకరియా వద్దకు పంపించాడు అంటే, మొదటిగా జకరియాకు శుభవార్తను తెలియచేయడానికి దేవుడు పంపించాడు. ఏంటా శుభవార్త? జకరియా, ఎలిజబెత్ వీరిద్దరు కూడా పిల్లలు లేరండి. యాజకులే కానీ పిల్లలు లేరు. అవునండి, ఈ రోజులలో యాజకులకి పిల్లలు లేకపోతే, అనగా పాస్టర్ గారికి పిల్లలు లేకపోతే, పాస్టర్ గారి యొక్క ఫ్యామిలీకి పిల్లలు లేకపోతే అది చాలా అవమానం అండి. ఎందుకంటే ఎవరైనా విశ్వాసులు వచ్చి, పాస్టర్ గారు మాకు వివాహం అయిందండి, వివాహమై 5 సంవత్సరాలు 10 సంవత్సరాలు అయిందండి, మా కోసం ప్రార్థన చేయండి అని అంటే, ఆ పాస్టర్ గారు హృదయపూర్వకంగా ప్రార్థన చేయగలుగుతారండి? చేయలేరు. ఎందుకంటే ఆ పాస్టర్ గారికి పిల్లలు లేరు. అలా పాస్టర్ గారికి పిల్లలు లేకపోతే ఆ పాస్టర్ గారు హృదయపూర్వకంగా ప్రార్థన చేయగలుగుతారా? మొదట ఆ పాస్టర్ గారికి ఎంతో బాధ, ఎంతో వేదన ఉంటుందండి. ఇక్కడ జకరియా ఓ పాస్టర్ గారు, జకరియా ఓ యాజకుడు. తనకు పిల్లలు లేరు కానీ యాజక ధర్మం మాత్రం చేస్తూనే ఉన్నాడు, క్రమం తప్పకుండా చేస్తున్నాడు, సేవ చేస్తూనే ఉన్నాడు. కానీ లోపల బాధ ఉంటూనే ఉంది.
దేవుడు ఆ బాధను చూసి దేవుడు సంతోషపరచాలని, దేవుడు ఆ బాధను చూసి, దేవుడు జకర్య గుండెల్లో గూడు కట్టుకున్న ఆ బాధను దేవుడు చూసి జకర్యాను సంతోషపరచాలని దేవుడు తన దూతను పంపాడు. ఈ మాటలు వింటున్న సేవకులు ఎవరైనా ఉన్నట్లయితే, మీకు వివాహమై అనేక సంవత్సరాలై పిల్లలు లేకపోతే, ఒక దీన సేవకుడిగా, దేవుని ఆత్మను కలిగిన సేవకుడిగా, దేవుని యొక్క ప్రేరేపణ కలిగిన సేవకుడిగా ఈ వాక్యాన్ని ప్రకటిస్తే ఈ మాటను మీకు చెప్తున్నాను. ఏ రోజైతే దేవుడు తన దూతను జకర్యాకు ఈ క్రిస్మస్ దినాల్లో, ఆ క్రిస్మస్ దినాల్లో పంపించాడో, ప్రియ సేవకులు, మీకు కూడా ఈ క్రిస్మస్ దినాల్లో దేవుడు మీకు ఒక శుభ సమాచారాన్ని, ఒక ప్రత్యేకమైన సమాచారాన్ని, మీకు సంతోషాన్ని పుట్టించే సమాచారాన్ని దేవుడు త్వరలోనే పంపించబోతున్నాడు. ఈ క్రిస్మస్లోనే పంపించబోతున్నాడు. మీరు నమ్మి విశ్వసించండి. దేవుడు మీకు కూడా సంతోషకరమైన రోజులని దేవుడు ప్రారంభించడానికి దేవుడు సిద్ధంగా ఉన్నాడు. దేవునికి స్తోత్రం, దేవుని నామానికి మహిమ కలుగును కాక. రైట్, ఇప్పుడు జకర్యా ఎలిజబెత్ వీళ్ళిద్దరు కూడా పిల్లలు లేరు. వీళ్ళిద్దరికి పిల్లలు లేరు, కానీ యాజక సేవ చేస్తూనే ఉన్నారు. అలా దేవుని యొక్క సేవ చేస్తున్నప్పుడు అమాంతంగా ఒక రోజు దేవుని యొక్క దూత ప్రత్యక్షం అవ్వడం జరిగింది. ఎప్పుడైతే దేవుని యొక్క దూతను, గాబ్రియేలును జకర్యా ఎప్పుడైతే చూశాడో వెంటనే భయపడిపోయాడు. భయపడగానే దేవుని యొక్క దూత జకర్యాను చూచి, జకర్యా భయపడకు అని దేవుని యొక్క దూత తెలియజేయడం జరిగింది. ఎందుకు దేవుని యొక్క దూత జకర్యాను పిలిచి నువ్వు భయపడకు అని ఎందుకు దేవుని యొక్క దూత తెలియచేసినో తెలుసా అండి? ముందు జకర్యాలో దేవుడు ధైర్యాన్ని నింపడానికి ఆశించాడు. ధైర్యాన్ని నింపడానికి ఆశించి ఆ ధైర్యం చేత జకర్యా నింపబడిన తర్వాత దేవుడు అందించే ఆ యొక్క సంతోషకరమైన వార్తను విని సంతోషిస్తాడని దేవుడు ఆ విధముగా మొదటిగా జకర్యాను ధైర్యపరిచాడు. ఈ మాటలు వింటున్న ప్రియ సహోదరులు దయచేసి గమనించండి. ఈ 2020 సంవత్సరం అందరికీ బాధ, అందరికీ వేదన, అందరికీ భయం. ఎప్పుడు ఏ రోగం వస్తుందో, ఎప్పుడు ఏ రోగం ఎక్కడి నుండి వచ్చేస్తుందో, ఎప్పుడు ఏ అనారోగ్యం ఎక్కడి నుండి వచ్చేస్తుందో తెలియని పరిస్థితుల్లో ప్రతి ఒక్కరూ కూడా ఎంతో భయంతో జీవిస్తున్నారు. అలా ప్రతి ఒక్కరూ భయంతో జీవిస్తున్నారు. కొంతమంది అప్పుల బాధ, కొంతమంది రకరకాలమైన బాధలతో భయంతో జీవిస్తున్నారు. అలా భయంతో జీవిస్తున్న వారందరికీ దేవుడు ఈరోజు ఈ క్రిస్మస్ దినాల్లో ప్రత్యేకంగా ఈరోజు దేవుడు ఒక సందేశాన్ని ఇస్తున్నాడు. ఏంటి ఆ సందేశం తెలుసా? ధైర్యంగా ఉండండి, భయపడాల్సిన అవసరము లేనే లేదు. మీ కొరకు రక్షకుడు ఉదయించాడు. ఆయనే ప్రభు అయిన యేసుక్రీస్తు. ఎవరైతే ఆ రక్షకుడిని సొంత రక్షకుడిగా అంగీకరిస్తారో వారికి ధైర్యం కలుగుతుంది అని దేవుడు సెలవిస్తున్నాడు. మొదటిగా జకర్యాను దేవుడు ధైర్యపరిచినట్టుగా చూస్తాం. మరొకరిని మీకు చూపించాలని ఆశిస్తున్నాను. మత్తయి సువార్త 1వ అధ్యాయము 20వ వచనము మనం చాలా జాగ్రత్తగా పరిశీలన చేసే ప్రయత్నం చేద్దాం. ఈ సందేశాన్ని మీతో పంచుకోవాలని ఆశిస్తున్నాను. జాగ్రత్తగా వినండి. యోసేపునకు ఒక వార్త వినబడింది. ఏంటి ఆ వార్త అంటే, మరియా గర్భం ధరించింది. అదేంటి, మరియని ఇంకా నేను వివాహం చేసుకోలేదు కదా, వివాహం కాకమునిపి మరియ ఎలా గర్భవతి అయింది? అయ్యో, ఇది చాలా అవమానము. ఒకవేళ ఎవరికైనా తెలిస్తే ఏంటి పరిస్థితి అని ఒక విధమైన భయముతో యోసేపు భయపడుతున్నప్పుడు ఆ భయాన్ని చూసిన దేవుడు తన దూతను పంపాడు. అలా దూతను పంపగానే యోసేపునకు దూత ప్రత్యక్షమై, యోసేపు భయపడకు అని దూత తెలియజేశాడు. దయచేసి గమనించండి. చాలామంది వాస్తవమైన సంగతులు వినరు, వాస్తవం ఏంటో గ్రహించరు. వాస్తవం గ్రహించకుండానే అవాస్తవాన్ని వాస్తవంగా నమ్మేసి భయపడుతూ ఉంటారు. ఏం జరగబోతుందో అసలు తనకు తెలిసింది అవాస్తవం, కానీ వారు ఏం గ్రహించారు? ఇదే వాస్తవం అని గ్రహించి భయపడిపోతారు. అలా భయపడుతున్న వారందరికీ కూడా దేవుడి క్రిస్మస్ సందేశం ద్వారా ఏం తెలియజేస్తున్నారో తెలుసండి? మీరు భయపడకండి. ఏదో జరిగిపోతుందని అనుకుంటున్నారు కదా, ఏం జరగదు, మీరు భయపడకండి, ధైర్యంగా ఉండండి ముందు అని దేవుడి క్రిస్మస్ సందేశం ద్వారా యోసేపును ధైర్యపరిచిన దేవుడు మిమ్మల్ని కూడా ధైర్యపరుస్తున్నాడు. మరొకరిని గురించి మీకు పరిచయించాలని ఆశిస్తున్నాను. లూకా సువార్త 1వ అధ్యాయము 30వ వచనం మనం అందరం కూడా చూసే ప్రయత్నం చేద్దాం. దేవుని యొక్క దూత గాబ్రియేలు మరియను కూడా ధైర్యపరిచానండి. దయచేసి గమనించండి. మరియ ఎందుకు భయపడింది అని అంటే, అదేంటి, నాకు ఇంకా వివాహం కాలేదు కదా, వివాహం కాకమునిపే నేను ఎలా గర్భం ధరిస్తాను? వెంటనే ఈ వార్త వినగానే మరియలో కూడా భయం వచ్చేసింది. భయం వస్తే అప్పుడు దేవుని యొక్క దూత ఈ విధంగా సెలవిచ్చెను. ఏ విధంగానంటే, మరియా నువ్వు భయపడకు, మొదటిగా నువ్వు ధైర్యంగా ఉండు. నువ్వు గర్భం ధరిస్తావు, కానీ ఎలాగో తెలుసా? పరిశుద్ధాత్మ వలన గర్భం ధరిస్తావు. ఇది సత్యం. ఈ వార్త విను. ముందే చెప్పిన వార్తను నువ్వు దానే తీసేసుకొని భయపడుతున్నావు కదా,
అలా భయపడకు, పరిశుద్ధాత్మ ద్వారా నువ్వు గర్భం ధరిస్తావని దేవుని యొక్క దూత తెలిపానండి. దయచేసి గమనించండి, కొంతమంది ఎందుకో మొదటిసారి వినగానే వార్తను వినేసి నమ్మేస్తారు, ఆ విధంగానే భయపడుతూ ఉంటారు. తర్వాత అసలైనది వినరు, మొదటిగానే వినేసి భయపడుతూ ఇదే జరిగిపోతుందేమో, ఇంకా ఏమైపోతుందో నా భవిష్యత్తు, నలుగురు ఏమంటారో, నన్ను ఏమంటారో అని భయపడుతూ ఉంటారు. దేవుడు అంటున్నాడు, మీరు భయపడకండి, మీకు మేలు జరుగుతుంది, మంచి జరుగుతుంది, కాబట్టి మీరు భయపడకండి అని దేవుడు ఈ క్రిస్మస్ సందేశం ద్వారా తెలియజేశాడు. చివరికి ఇంకొకరిని చూపించాలని ఆశిస్తున్నాను. లూకాసు వార్త 2:10 అయితే దూత భయపడకుడి, ఇదిగో ప్రజలందరికీ కలగబో మహా సంతోషకరమైన సువర్తమానము నేను మీకు తెలియజేయుచున్నాను. ఇక్కడ దేవుని యొక్క దూత గొర్రెల కాపరులకు ప్రత్యక్షమవడం జరిగింది. అలా గొర్రెల కాపరులు ప్రత్యక్షమైనప్పుడు గొర్రెల కాపరులు అందరూ కూడా దూతలు చూసి భయపడిపోయారండి. ఎందుకంటే వారికి ఎప్పుడు కూడా దేవుని యొక్క దూత ప్రత్యక్షం అవడం కానీ, దేవుని యొక్క దూత వచ్చి శ్రేష్టమైన ప్రత్యేకమైన సమాచారం ఇచ్చినట్టుగా కానీ పరిశుద్ధ గ్రంథంలో ఎక్కడా కనబడదు. మొట్టమొదటిసారిగా చూశారు గొర్రెల కాపరులు, చూసి వెంటనే భయపడిపోయారు. వారిని కూడా దేవుని యొక్క దూత ధైర్యపరచడం జరిగాను. దయచేసి గమనించండి, వీరందరినీ దేవుని యొక్క దూత ధైర్యపరచడానికి గల కారణం ఏంటో తెలుసా? వారందరికీ కూడా సంతోషకరమైన వర్తమానాన్ని తీసుకొని రాబోయే ముందు వారిని ధైర్యపరిచి, ఈరోజు దేవుడు మీ అందరికీ కూడా ఒక శ్రేష్టమైన సంతోషకరమైన వార్తను దేవుడు మీకు ఈ క్రిస్మస్ రోజుల్లో అందించబోతున్నాడు. దానికన్నా ముందు దేవుడు అంటున్నాడు, మొదటిగా మీరు భయపడకండి, ధైర్యంగా ఉండండి, మీ జీవితాల్లో మేలు జరగబోతున్నాయి, మీ జీవితాల్లో ఆనందకరమైన రోజులు మీరు చూడబోతున్నారని ధైర్యపరిచే క్రిస్మస్ సందేశాన్ని దేవుడు ఈరోజు మనందరికీ కూడా అందించాడు. కాబట్టి ఇంకెందుకు భయం అండి? ధైర్యవంతుడైన మన ప్రభువైన యేసుక్రీస్తు ఈ లోకంలోకి వచ్చి మన కోసం జన్మించాడు. ఇంకెందుకు భయం అండి? మన దేవుడు ప్రభువైన యేసుక్రీస్తు ధైర్యవంతుడు. మనం అందరము కూడా ధైర్యంగా జీవిద్దాం. ఆ యేసుక్రీస్తు ప్రభుని ఆరాధిస్తున్న మనం, ఆ యేసుక్రీస్తు ప్రభుని సేవిస్తున్నాం మనం, ఆ యేసుక్రీస్తు ప్రభుని మనసారా ఈ క్రిస్మస్ రోజుల్లో పూజిస్తూ సంతోషంగా ఈ క్రిస్మస్ దినాలను జరుపుకుంటున్నాం. మనలో ఇంకా భయం ఎప్పుడు ఎన్నడూ కూడా ఉండకూడదు అని దేవుడు ఈరోజు ధైర్యపరిచే సందేశాన్ని మనందరికీ అందించాడు. మరి ఇక్కడ నుంచి ధైర్యంగా ఉంటారు కదా, ఈ ధైర్యంగా ఈ క్రిస్మస్ సంబరాలని మీరు అందరూ కూడా జరుపుకోవాలని మనసారా కోరుతూ, అటు దేవుని యొక్క మహాకృప మీకు సమృద్ధిగా తోడాలని మనసారా ప్రార్థిస్తున్నాను. రండి ప్రార్థన చేద్దాం. ప్రేమగల తండ్రి, దయగల దేవ, నీకు వందనాలు చెల్లిస్తున్నాను. ధైర్యపరిచన్నైనా ఆనాడు దూత, అవును ప్రభువా, మమ్మల్ని అందరినీ కూడా ప్రభువా ధైర్యపరచడానికి ఈ 2020 సంవత్సరం ముగింపు నెలలో మమ్మల్ని అందరినీ కూడా ధైర్యపరచడానికి ఈ సందేశాన్ని మాకు ఇచ్చినందుకు వందనాలు. ఇక్కడ నుండి నాయన మేము దేనికి భయపడక ధైర్యంగా మేము జీవించడానికి సహాయం చేయమని, అట్టి విధముగా ఈ సందేశాన్ని మాకు ఇచ్చినందుకు వందనాలు చెల్లిస్తూ, ఇంకా ధైర్యంగా ప్రభువా మేము జీవించే సంవత్సరాలన్నీ కూడా ధైర్యంతో జీవించడానికి మీరు సహాయం చేయమని, ధైర్యముగా ఈ క్రిస్మస్ని మేము జరుపుకునే కృపను దయచేయమని, మీకే సమస్త మహిమ ఘనత ప్రభావములు చెల్లిస్తూ యేసుక్రీస్తు నామములో ఈ ప్రార్థన సమర్పిస్తున్నాము తండ్రి, ఆమేన్. విన్నారు కదండి, ఆనాడు దూత ఏ విధంగా ధైర్యం ఇచ్చానో ఈరోజు ఈ సందేశం ద్వారా విన్నారు. ఇంకా ఇలాంటి శ్రేష్టమైన వర్తమానాలు ఒక పుస్తకంలో రాయడం జరిగిందండి. ఆ పుస్తకం పేరు క్రిస్మస్ సందేశములు. ఆ క్రిస్మస్ సందేశములు మీ కొరకు దేవుడి దీన సేవకుని ప్రేరేపించి రాయించాడు. ఆ క్రిస్మస్ సందేశములు అనే పుస్తకాన్ని మీరు వెంటనే తీసుకోనండి. చాలా తక్కువ వెల ఇది. మీరు వెంటనే ఒకసారి మాకు కాల్ చేయండి. ఆ పుస్తకాన్ని మీకు తగిన ఏర్పాట్లు చేస్తున్నాం. మీకు కాల్ చేసిన 2-3 రోజుల్లోనే మీకు పంపించేస్తాం. మరి ఈ క్రిస్మస్ సందేశాలనే పుస్తకాన్ని మీరు పొందుకుంటారు కదా. అట్టి దేవుని యొక్క మహాకృప మీకు సమృద్ధిగా తోడైంది గాక. గాడ్ బ్లెస్ యూ.